Hi guys, మనం మళ్ళీ వచ్చాం. We are back again to your favorite food reviewing channel, Planet of Flavors. Thank you so much for giving lots of love and care for the last video. Subscribe చేసిన వాళ్ళందరికీ big thanks and ఎవరైనా సబ్స్క్రైబ్ చేయకుండా ఉంటే సబ్స్క్రైబ్ మాత్రం చేయకుండా మర్చిపోకండి. సో ఈ రోజు మనం ఉన్నాం వీఆర్ ఎట్ ఎక్కడో తెలుసా? గెస్ చేయండి. నైట్ లైఫ్ ఎక్కడ ఫేమస్ మోనికా? అది వాళ్ళకి వదిలేద్దామా? బిర్యానీ ఇంకెక్కడ ఫేమస్? అది వాళ్ళకి వదిలేద్దామా? స్ట్రీట్ ఫుడ్ ఎక్కడ ఫేమస్? అసలు స్ట్రీట్ ఫుడ్ అంటేనే ఇక్కడ కదా. ఎక్కడున్నా అని అనుకుంటున్నారా? We are at మన Hyderabad.